안녕하세요, 우리덕입니다. 오늘도 실시간을 켰어요, 슬봉. 요즘 많은 액계기를 도전 중이에요. 거실, 액조, 대시액 등등을 다 하는 이유는 거실 편집이 너무 오래 걸려서 여러분 지루하지 마시라고. 오늘 표명 바꿨어요. 오늘도 구독 부탁드려요. 안녕하세요, 여러분. 저 싱싱해요. 그래요? 정응 정보 감사합니다. 속보입니다. 현재 받침이 모두 이응이 되는 이응 바이러스가 퍼졌다고 하는데요. 이 바이러스에 걸리면 말 그대로 받침이 모두 이응이 된다고 합니다. 모두 조심하시시오. 이상 덩캐스터 영수입니다. 나도 걸렸네. 저도 걸렸어요. 뭔 소리야? 이거 뭐까지? 난 다 알아. 응? 무슨 소리 나네? 야! 기절. 계속해서 액계바꿔 실시간을 킨 리덕입니다. 근데 내 채널 어떻게 알았어? 그래? 근데 나인가는 어떻게... 헛소리 하네. 당연히 싫어. 하루 동안 차단. 망했다. 목이 들어. 아니 근데 찐으로 망했다고 하냐고. 아니 진짜. 뭐야, 모기가 말을 안 해? 그니까. 몰라. 됐고, 너 이름 있어? 응? 좋은 사기 뭐 어쩌고저쩌고 해가지고 상황극이었을걸? 오케이. 아, 네, 얼마 드려요? 제 평소에 나 쳐다보지도 않으면서. 그래? 무슨 꽁꽁이지? 좋아. 대신 아이언너 같이 가자. 그래. 놀러 왔는데 돈을 안 들고 왔다고? 이거 냄새가 나는데 이제번에 돈 목적이구나. 내가 당할 줄 알고? 싫어. 싫다고. 검정아, 돈도 없이 뭐하러 왔어?
이건 당황이 아니라 황당 아닌가? 제가 불가했다는 증거 있어요? 증거 줘보세요. 뭘 알아요. 말 돌리지 마시고 증거를. 나가셨네. 여러분, 저 지금 식당 왔는데 아이스크림 있길래 먹고 있는데 완전 맛있어요. 바닐라, 초코, 딸기 있어요. 냠냠. 얼마나 언니 신상 정보 좀 털게요. 히히. 저는 지금 언니를 보러 왔고요. 언니는 수원 이러고 그러고 있네요. 갑자기 웬 수원. 안녕하세요. 캣카페입니다. 은행 1,500원이고요. 결제되셨고 여기 딸스 나왔습니다. 안녕하세요. 네, 여기 1,700원 결제되셨고 여기요. 넵넵. 안녕히 가세요. 그럼 전 이만 실시간 끌게요. 오늘도 시청 감사하고 구독 부탁드립니다. 그럼 안녕히 가세요.